သာသနာတော်နှစ်1554ခုဘောဇာတက္ကရေ1382ခုနှစ်တထဝပထမဝါဆိုလာပြီကျော်ရှိရဲ့စကိုင်းတိုင်းမူရမြုပ်တတမဇောတကသဘောရယုံကြောင်းတဲ့အပြင်ဆောင်းလုံးလူတန်အသည့်တတမကတိကကျောင်းဆောင်ရှင်ဆက်ချကလူရောမင်္ဂလာအောင်ပွဲနှင့်ဆံလျင်၍စေခြင်းပပြုလို့အပ်သည့်ယဥ်ယံဓမ္မတရင်ခန္ဓာဝယ်ဘုံရမျိုးအလေရမာကလန်းနှင့်ဘုံကြီးလန်းဤဘာစုအထေရောင်းဝယ်၏စေဒီဖရာသောင်းကြောင်းယဟန်ဒါကာကြီးဦးစံဒါကာမကြီးဒေါခင်မေသာသမီမြေမြညာဖြစ်ကြသောပါတိတိကုမမောဆုမမြင့်မြင့်တန်းဘာခိုင်ခိုင်ကိုစေထုံးတတ်မိသားစုတို့အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်ယရဏတုတ်အနှစ်ချုပ်ပိုင်းနှစ်တရားဒေသနာတော်ဒီကနေ့ညတော်သဘင်ခန္ဓာကိုရှေဘုန်းတော်သခင်ရှင်တော်မြတ်ဘုရား၏မဟာကရုဏာကုံကိုအာယုပြုပါတိကျူးဖွဲ့ဆိုအပ်တော်ဝန္ဒနာပနာမအတိတ္တကထာကိုယေစုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပ္ပဂောတိဟိပိယပမေယံကာလံကရောတောတိဒုက္ခရာတိခေရံကတောလောကဟိတယာနာထောနမောမဟာကရုဏိကတတတ္တာယောနာတောဝိနိယမြတ်စွာတတ္တဝါဤသံသာစီပါလူလာတောင်းတာဘုံပေါင်းခါသည်ဖြင့်နာထပညာရှင်ရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာအေအတွက်သင်္ချာတို့ဖြင့်တော်လဲအဘယ်မီယံရေအတွက်တိုင်းကြဖော်ပြခြင်းငါမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယသတ္တလောကဤအကျိုးစီးပွားအလုံးကအတိတကရာနိဥ္စာသဲချိလဲ့အင်္ဂါမိတ္တကြီးမသမိတာလင်သထာဇနီဆွန်ရင်းဤဟုစေတိထဝေငါးွယ်အစုအလုံးခဲ့ရင်တော်မူရုံကိုကရောတော်ဘုရားကြည့်ရန်ဤတန်ကျုပ်ကိုအထုတော်မူရသည်ဖြစ်ပြီခေရံလက်ချင်းမျက်လုံးအသက်ဆုံးတည့်ရနှလုံးစေဝံကုရောဤမြန်မာင်းသို့ကတော်ဘဝဒါနံချိန်ပံများစွာရောက်တော်မူခဲ့ရရှာနေသည်မဟာကရုဏီကသတ္တဝါများယဝေသားကဲ့သို့သနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောဒါတနာဒါသဝိနည်းများစွာသတ္တဝါဤချမ်းသာစီးပွားလိုလာတောင်းတာဘုံပေါင်းခါသည်ဖြင့်နာထမြညာထိုးရှင်တော်မြတ်ဗျာအာနမောယူသည်ကြောင်းပြောင်းမှန်ကိုလျော၍ကရောယူကျူးရှိခိုးခြင်းသည်အတုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတတိကျရဏတော်အနစ်ချုပ်အပိုင်းနှစ်တရားဒေသနာတော်အလုံးသိကြတဲ့အတိုင်းအရေးကြီးတဲ့မှာယရဏတော်ဆိုတာရှိတယ်ဘေးအန္တရာယ်တွေကြုံတဲ့အခါမှာဘုရားကုံတရားကုံသံဃာကုံတွေကိုအာယုံပြုပြီးတော့သစ္စာဆိုခြင်းဖြင့်ဘေးရန်အန္တရာယ်တွေကလွတ်မြောက်တဲ့ဤစနစ်တစ်ခုကိုမြတ်စွာဘုရားဟောထားတာဖြစ်တယ်။လောကမှာနေကြတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဇမယံခါကံမကောင်းအကြောင်းမလာတဲ့အခါဘေးရန်အန္တရာယ်တွေဆိုတာလဲကြုံတွေ့တတ်တယ်။အဲဒီလိုကြုံတွေ့တဲ့အခါမှာဒီယရဏတုတ်ကိုရွတ်စုပွားများအထောက်ခြင်းဖြင့်ဘေးရန်အန္တရာယ်တွေကလွတ်မြောက်နိုင်တယ်လို့ဒီမိတို့ကိုယ်တိုင်ဘေးရအန္တရာယ်မကြုံတွေ့တော့လဲဘေးရအန္တရာယ်ကြုံတွေ့နေကြတဲ့ပုဂ္ဂိုလ်တွေကို
ทุกเรื่องอันนี้ก็ในลุ่มยาวจะไปสุดเลยวิธีสิ่งนั้นสิ่งที่เรานั่งดูอยู่กว่าวิธีสัตว์จะไม่สุดเลยก็ว่าอีกคนหนึ่งยังยันตายอยู่ดูเรื่องเพราะว่ามาเบียร์อันนี้เรื่องเก่งเก่งเช่นเช่นเนี่ยเพราะว่าคือยิ่งพูดชั้นนั้นเนี่ยชั้นนั้นเนี่ยมันเชื่อไปเลยถ้าจะพูดก็ว่าที่ว่าถ้าจะว่าเนี่ยชั้นนั้นจะสิ่งที่ตันเนี่ย อันนี้เกี่ยวกับเรื่องสัตว์ยังหดหายดีเดียร์ก็มีอยู่อีกคนอีกเรื่องหนึ่งยิ่งเนี่ยเนี่ยเบียร์อันนี้เกี่ยวกับเจ้าเนี่ยมาชั้นนั้นตอนนั้นเนี่ยดูว่าเจ้าสีบารีมีเยอะเจ้าสีบารีมีอะไรตัวอะไรเยอะเจ้าสีบารีมีอยู่บ้างแต่ตอนนั้นเนี่ยเจ้าสีบารีก็ชอบยังไงของเจ้าชายยังไม่ใช่ เดี๋ยวอันนี้จงดูดีดูสิที่เจ้าสีบาร์ดิ้งชอบยังไงยังมองเขาดูเลยถ้าจะบอกเลยเจ้าสาวยังหอดอะไรที่สาวสาวที่สาวสาวดีดีมันนี่ก็ไปนิดก็คนอยู่ข้างกันดีที่กันนี่ไปนิดก็ข้อบ้านไหมไปตรงนั้นหรอเนาะเจ้าหญิงอยู่เด็กค่ะข้อบ้านไหม เมื่อเราดูอันนี้ชอบเลยฮอบีนับเช่นเดียวกันเมื่อเราดูอันนี้ชอบนะสาวใหญ่บีนับเช่นนี้เมื่อเราดูอันนี้ชอบกันเลยเว้ยสังกัปปุมามันนี่ก็ฮอดหางเองเอร่าเลสสาวอันนี้เนี่ยชอบกุริย์เนี่ยเทมายาวบีนับเช่นนี้ถ้าพี่เราดูสิโรเมื่อเราดูเมื่อเราดูยันเราดูสิละ พูดว่าเราเห็นดูเราเจนี่เกิดจากนี้คือว่าก็เป็นนี่เราเห็นนี่นี่เรื่องต่อไปถ้าเราดูแลดูแลหาเมื่อเราดูไม่ได้ดูยันเราดูดูเยอะใจด้วยกูเลยเนี่ยที่ใจเราดูสมดีเลยกูบอกยังชุดเราอยู่ในใจเลยมันตีหูสโลชินที่นี่เราใส่เข้ามาจิตดูวันต่างหูเช่นนั้นของเขาถ้าจะว่าเด็กเด็กตีปีเราอยู่สมัยสโลชินกูวิ่งเราทำหูชิเมลูกพอยิ่ง ที่เราเบื่อไม่ได้ด้วยจังแล้วก็ดูเรื่องนี้ยังไม่ได้ไม่ได้ดีเลยต้องดังเลยเลยกูยุ่งเฉยไปเลยที่เราพอละแต่เราเยอะนั่นต้องนิชชุนยศวิญญาณที่สาวต้องอยู่ที่เราตัดวารีชั้นตาจะมาดีเบียร์อันนี้ก็ดูเด่นดีแล้วในกูปีเกิดอันนี้อารมณ์ที่จะเรียนวิธีที่มา วิสุกัสโยยเจ้าหนี้เลยเชิงเลยมาพอที่เยอรมันเราก็ยศวิญญาณเก่งกว่าเราเนี่ยคนนี้ดีดีเวลานี้ดีมาถ้าเดลเล่เล่ห์เขาเก๋เสียนานามาที่กันเลยยศวิญญาณสิกาเต็มอยู่บีร์เวลานี้ดีแต่ไรนั่นได้จ้ามาแต่เนี่ยลงเนี่ยลงบ่พอที่ไม่ได้ตัวกูยุบบีร์เวลานี้ดีมาดูข้าอย่างนี้ชาจ้าเลย ดูแต่ว่าเรื่องชั้นอะไรก็ยากจะเสียไม่ได้สิ่งใดก็รู้นั่นเดียวท้าบีโร่ยุบว่าเกลือวิธีการที่จะเป็นยังกว่าชั้นอะไรก็ยากสิเกเรเด็ดแต่จะบอกว่าเมื่อใดก็ว่าเรื่องชั้นอะไรก็ยากเกิดที่สาวก็ต้องอยู่บีโร่ยศวิญญาณอันนี้เกณฑ์นิสเนกุปริยารอดีมาขอทางเกเร ดีกาเราไม่ได้เนี่ยที่สานที่ในคู่หาดีกาเช่นเดียวกันที่สานเอสวันอาหาทำไมพี่อ๋อปีเรนเอามาไม่รู้รู้จักนาจะคู่ดาวน์ดาวน์เลยสิที่สานเอเมจามาจะรู้เท็จมันดันเนี่ยนาดันจูเร่ลูกยศวิญญาณเขาทำอะไรสิแต่จะบอกที่นี่ที่สานสบุยอะไรเป็นปัจจุบันเราการทางเรายังไงสิ่งใดที่สานสบุยสบุยอยู่จ้ะ พยากรณ์อายุยืนวิรุตติสันสุขุมสุนิยมจักการที่คุณเรียนเนี่ยเรื่องน้องทำไหมแล้วแต่ข้าเขียนวิรากันสุดเลยดูดีอากาศยามบูชาเตโชปริวันนี้ตุสัยสัจจิเดตัดยากาศเอรินนักการทางการอ่ะแต่ยากุนตัวเรื่องอายุยืนวิรุตติสันสุรินิสเนกุญญาสวัสดิ์เกิดขึ้นมาพอจังเลย กูดีกันนี่นางอายุคงอายุยืนยืนที่สันสุขุมสุนียศวิญญาณเป็นเจ้าไปเลยถ้าจะบอกว่าที่สันสุดะยิ่งมีเรื่องกูเรียนเลยเว้ยได้เป็นน้าเลยลูกเรียบกูเรียนตั้งอะไรยี่ด้วยกูเลยเว้ยจ้าจันนันน้าเลยกูถ้าจะบอกว่ากู
ဒီကလေးတန်ခါကောင်းတဲ့ပတ်သက်ပြီးတော့ပြောမှာဖြစ်တယ်။အဲဒီမှာရေပုဂ္ဂလာအထသတ္တံပတ္တထံသတ္တာရိအိတ္တတိယုဂာတိခွန်တိဒေသကိနေယသုကတ္တသာဝကအေတေတုဒေနာတိမဟာဗလာတိဣဒံတိတံဂိရတနံပဏိတံအေတေနသစ္စေနသို့အထင်ဟောတုဒီကတာလေးတဘုရောလိုက်တာနဲ့ပဲ ဖေးရအန္တရာယ်ကိုကျင်းသွားနိုင်တယ်ပေါ့။အေးမြန်မာဘုရားဘာသာတွေအတွင်းထဲမှာအန္တရာယ်ကင်းကျင်လို့တချို့ပုဂ္ဂိုလ်တွေကဘာမှအဓိပ္ပာယ်မရှိတဲ့ဘုရားအုပ်ဒီစာအုပ်ကရေးထားတဲ့မန္တရားခါထာလေးတွေကိုကြက်ပြီးတော့တောင်းရွတ်နေကြနေတာ။အခုတကယ်အသံတတိရှိတဲ့သက်စွာဘုရားဟောထားတဲ့အမတန်လေးနဲ့တဲ့ဒါမျိုးကိုယွတ်တဲ့နာပေါ့။ဟောအသံတတိထက်ပြီးတော့ ကျဆောဗျာဟောထားတဲ့ဒီယရဏတုဟာစัจ ချားစัจ자ဝလာတွေမှာရှိတဲ့ပုဂ္ဂိုလ်တွေနဲ့အနေရကင်းနိုင်တယ်လို့ဒီလိုမှတ်အောင်ပေါ့အဲ့ဒီမှာအဓိပ္ပာယ်ကိုလေးလေးနက်နက်စဉ်းစားဖို့ရတယ်ရေပုဂ္ဂလာအထတတံပတ္ထံတတံပတ္ထာဆိုတာသူတော်ကောင်းတွေရဲ့ချီးမွမ်းမှုခံရတဲ့ပုဂ္ဂိုလ်ချီးမွမ်းမှုဆိုတာတမ္မာပုဂ္ဂိုလ်တွေကတော့ သူတို့သိတဲ့အတိုင်းသာယတမ္မာပုဂ္ဂိုလ်ကြီးချီးမွမ်းတာဟာချီးမွမ်းတာရောက်ချင်မှရောက်တယ်ပေါ့။တတံပတ္တထာတကယ်သူတော်ကောင်းတွေကချီးမွမ်းခံရဖို့ဆိုတာလွယ်တာမဟုတ်ဘူးတဲ့။နော်။တကယ်သူတော်ကောင်းတွေကချီးမွမ်းခံရတယ်ဆိုတာတကယ်သူတော်ကောင်းမှချီးမွမ်းတာ။ဒါကြောင့်မို့ဒီမှာတတံပတ္တထာသူတော်ကောင်းတွေကသူတော်ကောင်းတွေရဲ့ချီးမွမ်းမှုခံရတဲ့ပုဂ္ဂိုလ်ကရှေ့ရောက်ရှိတယ်။ တကယ်ချီးမွမ်းတိုက်တဲ့ပုဂ္ဂိုလ်ကြီးတွေးရှိတဲ့ပုဂ္ဂိုလ်ရှေ့ရောက်ရှိတယ်။အဲ့ဒီရှေ့ရောက်မှာအစုံလိုက်ပြောမယ်ဆိုလို့ရှိရင်၄ဦးရှိတယ်။သတ္တာရိယုဂံတိသတ္တာရိအိတံတိယုဂံတိခွန်တိ။ဒါအရိယပုဂ္ဂိုလ်ရှေ့ရောက်ကိုပြောတာ။အရိယပုဂ္ဂိုလ်ရှေ့ရောက်ကိုအစုံလိုက်တွဲတဲ့အခါကျတော့၄စုံပဲရှိတယ်ပေါ့။မဲ့၄ပါးပို၄ပါးကိုကြည့်ပြီးတော့အဲ့တော့အရိယပုဂ္
Todabadi Plata Pogo. Todabadi Megata Pogo, Todabadi Plata Pogo, Tata So. The Garagami Megata Pogo, the Garagami Plata Pogo, Tata So. Anagami Megata Pogo, Anagami Plata Pogo, Tata So. Arahata Megata Pogo, Arahata Plata Pogo, Tata So. อารมณ์ปล่อยได้แต่ขนาดนั้นชื่ออู้ลูกติโลပြောတာเนาะအဲ့တော့မြန်မာလူရှင်ချင်းပြောမယ်ဆိုရင်သောတပန်ဖြစ်အောင်ခြင်းနေဇေပုဂ္ဂိုလ်ကသောတပတိမေဂထသောတပတိမေစိတ်ပေါ်နေတဲ့အခိုက်ကလေးမှာခေါ်တာအဲ့ဒါကိုပฏิပန္နပုဂ္ဂိုလ်လို့ဒီလိုလဲသုံးတယ်သောတပတိမေစိတ်ကလေးဖြစ်ပေါ်နေခိုက်ပုဂ္ဂိုလ်လေးကိုသောတပတိမေဂထပုဂ္ဂိုလ်လို့ခေါ်တယ် ဒီသောတပတိမေစိတ်ဖြစ်ဖို့ရာအတွက်ဘာလို့ရအောင်ဆိုဝိပဿနာခြင်းစဉ်တစ်ခုအချက်ရ။အဲ့ဒီဝိပဿနာခြင်းစဉ်ကျင့်လို့ဉာဏ်အစဉ်စဉ်တက်သွားပြီးတော့ဝိပဿနာဉာဏ်ရင့်တန်သွားပြီဆိုလို့ရှိရင်အဲ့ဒီမေစိတ်လေးကပေါ်လာ။စောင့်ရည်တတိရှိတဲ့ဒီမေစိတ်လေးကနိဗ္ဗာန်ကိုအာရုံပြီးပြီးတော့ပေါ်လာ။အဲ့ဒီပေါ်လာတဲ့အခိုက်အလေးကိုပဲသောတပတိမေဂထပုဂ္ဂိုလ်လို့ခေါ်တာ။အလေ
ใส่สิ่งนี้เนี่ยใครมาชี้ได้ปกุลิงกูเลยเลี้ยวอาเพียงขอรู้หรือยังไม่ที่ปัญหาเช่นเสพปกุลหรือดูดูเบี้ยวแล้วตามมาโมกุปกุลโมกุตอนเดียวกันเมื่อกระทำปกุลสุดละตอนเดียวกันเมื่อสิ่งปอนี่เนี่ยใครรีบมาขอได้ปกุลเช่นนู้นตอนเดียวกันเมื่อสิ่งปอบีนั่นเนี่ยจะใจเนี่ยนอกจากตอนเดียวกันโพสิสุดละเสด็จลาอากาลิโกสุดเลยคงนอนได้ไหมเสียดีอารมณ์ไม่สิ่ง
Chết chết mẹ chú trốn lâu đấy, nấu mua sang đẻ mà lâu, nấu nệ sang đẻ lên mà lâu, nấu lạ sang đẻ lên mà lâu. Mấy cái bỏ lại thả này là vậy nè, khô sức là chết chết bỏ lại đấy. Tốt đẹp bà đi, phân lạ thả bố. Ê, tốt đẹp bà đi, phân lạ thả bố gù cha rồi mà, tốt đẹp bà bố gù lúc khó đấy. Giá thế mà biểu nì đấy, tốt đẹp bà sổ ra, ê đi khô sức chả bí đấy bố gù biểu ra. Thả là, thì bố gù đi hả, tu rô gó nì hả, em đang chí mòn đáy đấy bố gù. Bà cái nó chí mòn đáy đâu sổ đó, tí là áp dẫn chí lại mẹ sổ lô chân đấy. Tu viên này mất tiêu, tâm ma đi về cái chi này thì tu viên này mất tiêu, chân nhà về cái chi này thì tu viên này mất tiêu. Hello, sinh viên này xây thành sự để phục vụ đi chứ, tất cả phải tất cả, tu lâu gần này, chỉ muốn đại để phục vụ. Ở đó tất cả bạn phục vụ, chỉ muốn đại bị xử lý, tất cả bạn này sinh viên bị đó, vui bắt đầu nhà ngô, đôi để chân lại để khám mà. Thì cái nào cái mình mới xây bỏ là đấy, cái nào cái mình mới xây cái này bị, cái nào cái mình phô xây bỏ là đấy. Every bogu no ua, tất cả mọi người sinh nhân đoán. Every bogu lê, tu ra gong nha, chima nè bogu lê. Tất cả các em chị đoán bì solution. Loba, so mà dù, tất cả các bogu lê. A chong mật nè kama, loba chị đi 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 nó và xe chạy chết để rồi, nó cái đó cảm bốc bùi chết, nó chạy nó phải chết đi. Nó đã bằng bốc bùi à, nó và xe chạy chết đã cả, nó cái đó cảm bốc bùi đấy, xe cao nhìn cao, nó cái đó cảm bốc bùi chết rồi. Chết chạy lên, nè đó đấy, chết chạy xe lên yếu đó đấy. Sao ít tất đi chứ nhá? À cũng được đi, yếu phá đó đấy, sửa thì mình chết. Đặc khá vi bắt nà nhà ngồi tố miệng bí rồi chân lại đây khá nhà rồi bà biết đồng sư nà gàm chết bà. Nà gàm chết bà lưu chinh kà mà rà gà lưu khó rè. Kà mà gông ai yô ni hù khán rà lưu rè tàn nà hà chân mẹ bè bà. Đó dà sù rè. Lưu mẹ chà mâu ni mù sù rè đó dà hà nè vè chân mẹ phê xa bà. Ồ, nà gàm yì mẹ sè chết dè, nà gàm yì phô sè chết dè. Ê rì nà gàm bò gù chết là lưu chinh. Tất cả bất tất hẳn, tôi đã gọi người chí mọi nhà này bố bố bố. Tôi nào nhà hắn nào chế bố được, vì bất tất hẳn, đối miệng bí rồi chân lại lưu sinh, rất mẹ, rất phố, rồi là bó lạ. Hãy lưu bó lạ đấy hả? Rất phố yếu tỏa vì sự nhà hắn nào bố bố lúc khó lạ bó. Ở đây nhà hắn nào bố bố sửa ra rõ, xin, ở đây nhà đây mà, mẹ giống bố bố sửa tỏa vì. Khi lý ta ở đó thì lâu hắn kinh sinh bí rồi, lòng chú sinh này bố bố sửa tỏa vì. Thế giờ mù tất cả bất tất hẳn, tôi nói gọi này, chí mạng đại đế bố gồm, ế đi bố gồm đi mà chí mạng đại đá. Cô rất dành bố gồm đi gọi, đi lô chí mạng đại đế không, ở phía sau chí là màu hú, ta khá đế nha, ta chốt đại lý không bố gồm lý hồ chí bí loa đá, bố rất dành lý hồ chí mạng đại đá hả đá. Chí mạng đại mà gọi này, chết đi bố rất dành lý đế mà, nhà dì xí đế không. Ê, rí à tôi rất dành lý đế, ế đi lô mộng, đồng hòa chí mạng đại đế không ý đế đế phía sau. Thầy giả mô, dì bố gà la thà thật đàm bà thà thà, sát đà đi, ế đà đi, yu gà đi, mò đi, lực, thật lực vô ràng, nó. Sau áo viện lý dòng bố gù áp dịch xí ạ, ế đi bố gù đi, thật kê tù rô ngóng đi, chí mò nhà mẹ bố gù đi. Ế đi chí mò nhà mẹ bố gù đi, bà lưu khôn yì đi xí đồng lúc. Tê đá kì nê yà, tù gà đà tà tà vã gà. Nhớ sợ bây giờ thì bị đá tạo vào gặp sự bí rõ. Tôi rõ hả? Đặc khi nê giá. Càng càng hình chú của yông chí bí rõ tu thân này, tu thân nào. Thế cái khai yu đáy thì bố bố bí. Khai yu đáy thì sợ là càng càng hình chú của yông chí lô tu thân bố bố bí. Tôi rõ yông chí chết ở đây. Còn như chân là đi bố bế xoan này nè. Thì dì dưới đi xí lô. Sự bá dụ, em đang gấu nè. Dì ố ra gấu nè, dì đã cứu mà. Phải miếu gì về sai lại sai lại, ế đi miếu gì hả? À bên bóng bì đồ. À bên hà xin tàn thoát cháy đồ. À đi bọn đi nè, quý sàn này nè. Dì vừa chết đánh chết này. Bà biết lộn, nhị ổ sàn cao. Thôi đủ về, càng càng hình chứ hồi yông chi bí đồ, ế đi bóng của lưu lại mẹ xuân. Cô lưu lại đề cú đồ cao mù yế, ở chú đi à, lông hoạp tì bì hoa hoa giá đồ bó. Sự bà dụ,
ရှင်မကတ်တော်ကြီးရှင်မကတ်တော်ကြီးကိုလက်ထဲမှာလက်ဆောင်နေတဲ့အမျိုးသမီးသူစာလို့ရှင်စာဖို့ဆိုပြီးတော့ဖောက်ထားတဲ့ပေါက်ပေါက်ကလေးတွေရှင်မကတ်တော်ကိုလှူလိုက်တာလှူပြီးတဲ့နောက်မှာဝန်တာပီတိဖြစ်နေတော့ကံကောင်းအကြောင်းမလားလို့လက်ကလေးလမ်းလျှောက်ရင်းကနေဝေကိုင်းလို့ဆုံးသွားတဲ့အမျိုးသမီးလေးပဲရှိလှူလိုက်တာပေါက်ပေါက်လေး အမှတ်တမ်းမရှိတာနော်အဲ့ဒါလေးကိုလှူလိုက်တော့တကယ်ကိုရှင်မသတ္တဝါလို့ပုဂ္ဂိုလ်လှူလိုက်ရတဲ့အခါကျတော့ကံကံကြီးအကျိုးကိုယုံကြည်လိုက်တဲ့လှူဟာချက်ချင်းအကျိုးပေးတာသေသွားတဲ့အစုံမှာလက်ပြေရောက်သွားပြီးတော့လာစားနတ်သမီးဆိုပြီးတော့သွားဖြစ်တယ်အဲ့ဒီပေါက်ပေါက်လေးကသူ့ဖိတ်မှန်မှာအလှဆင်ထားတဲ့အနေနဲ့ပေါ်လာတယ်ဟောဒီလို အဲ့ဒီလိုပုဂ္ဂိုလ်မျိုးတွေဟာအလှခံတိုင်းလို့တက်ခိနေရလို့ခေါ်တယ်။ကံကံကြီးအကျိုးကိုယုံကြည်ပြီးတော့လှူလိုက်တဲ့အလှရဲ့အကျိုးကိုကြည့်ကြည့်ဝါဝါဖြစ်ထွန်းစေနိုင်လို့အလှခံတိုင်းတဲ့ပုဂ္ဂိုလ်တွေလို့ဒီလိုပြောတာ။အဲဒီတချို့ကျတော့သီလသမားကြီးပညာမပြည့်စုံသေးတဲ့ကြောင့်သွားလှူလို့ရှိရင်မပြည့်လေ။ဉာဏ်နဲ့မှအပင်ဆိုင်လိုက်ရတယ်လို့ပဲ။ပေါက်တော့ပေါက်တယ်၊လှိလှိလေး
Era mi ore c'è tante cose. Era già molto. A guru, ria tu rosene, poguri, tano, tacchinia. Tegu, a luca nete pogu, tu laide, dile, a giugge zurigu, yanine, tajamu, tacchinia. Yato, a lugu, dopo, yina, donna, vi lude, a lugu, cantaide, yi cinci de poguri. Era lui, cinci de poguri. E te tu, tena di Mahavalani. Ti poguri, go, tu laide, solosi. Tu laide, nene, ya laide, amiagi. So, vado, tamu, tu ci laide, soi, kunaga. O, boni, tu sosa, lila. Tu laide, prata, moshi, mano. No? We did an unadvertising message, Papa read the Sosa, Mamma Tambo machine. So that two Yalaita, Amyajigan. For me, my knee Yalaide, Towering and Nabi, Yaldi Dredong, not then the town, do then the same, Yajigan. Or I don't know, Evident Gigate, Caesar, but nice and long. The chain yellow, the Yalo, then the Papa. Hale lu lai da, ya lai da ga, ne da mo bu, juri. E da go bio da, e te tu te na ni mahavala bi. E da no bogo miore go, lu lai a bi so yin, to ye, lu ye a jo ha. Sa vong da tong, sa vong da tong, sa vong da te. Sa vong ka te ma ga o, miya re. Nao so ma, me ye me dren na ga o, a jo chi su de ga miya re. Da ariya tu ro se ni ye, kong yi go. ยะสังฆาขออริยะปุคคุสระอะไรคือปุคคุเนาะถ้าว่าอริยะปุคคุนี่ก็ตรึกอยู่แล้วคลีตะจิงฉิไล่ตาเนี่ยยะตัวราดิเค้ายาจิเวปันเลตะพวนตุไล่ตาเนี่ยโพสะตะกวะอเปมลาวุโลซ้อนเลตะซ้อนลองไล่ตาเนี่ยแม่ติยอกตัวราดิโลอโจเจซุชื่อเดปุคคุเอเตตุไดนานิมาบะลา ชี้สอดอจุติยาฤดูยาชิเสร็จดังหาอนุนิเทศเสียก้าวเนี่ยกุญีตะคู่เวสุบิรอิตัมปิตังเกรตนังปณิตาอริยะตังฆาฤดูมาอกุโลมอมญะนิเทศเปก้าวเนี่ยนิเทศเสียก้าวเนี่ยตันโกชิเดเยรณาမျိုးฤดูรุตันนะมาชิฤดะอนุมอมญะเดเยรณาเวอะดิโลอกุโล ประสักกันนี่ทุบพอပြောเลยได้สึกาอนุมังกันนี่ပြောได้ไตมันนี่ถ้าจังโหเอเตนะทิสสีนะโตอธิบอดูดีมังกันน้อสึกาโหสวดอาจารย์จอกตัตวะฤทธิ์ฉันตัจาบาสิอ๋อมิตรปูฤทธิ์ทิสสาสุบิรมิตรปูฤทธิ์ดีโหเบสดาอริยะตรองก้องนี่เยคงยีโหทุบพอပြောပြီးတော့ဒီมังกันน้อสึกาจอกตัตวะฤทธิ์ฉันตัจาบาสิฤทธิ์ทิสสาปิ๊ก အဲ့ဒီသစ္စာရဲ့ဆွမ်းအားကြောင့်တခြားတတ္တဝါတွေလည်းချမ်းသာသွားနိုင်တယ်။ဒါတကြိုပြီးဝေဒာလီပြည်ကြီးမှာကြာရောက်နေတဲ့ဘေးစိုးရံစိုးကတ်စိုးတွေဒီနည်းနဲ့မြတ်စွာဘုရားဖေရှားပေးခဲ့တယ်။ဒါကြောင့်မို့လို့
มีมีรู้ว่าแค่เจ้าไหนเจ้าไหนต้องบอกไม่เป็นในมือหรือเจ้าไหนขันเดียวมันเลยเพราะนั่นดูมีมีรู้ตีชาเนี่ยพยายามอะไรกูอายุยืนรู้ที่สะสมมีรู้แค่แค่ดอกอังโจชาเด่นเนี่ยมองแต่แกโจชาลุดลดตัวเลยปกติเลยสิ่งนั้นเลยโจจิจูขันใจอะไรปกติเลยสิ่งนั้นแต่จะว่าดีเช่นนี้ก็ไม่เป็นทางบุกเนาะกูอยากทำเนี่ยที่ยันน่าต้องยึดตั้งโมหะธรรมดามาจีมาเนี่ย ดิลุไม่ยังนอกจากนี้เนี่ยสาวยาก็นอกจากนี้จะขาดสติหรือปีเดียร์เอร่าก็อารมณ์สูงยิ่งต้องไปอยู่ดังมนาตาดังเลน่านิการมีโนกรมาตาดนามิตีปฏิปตาอเมจังวิเกชะลัทธาบูดังเดกุติมงสามาอีนั้นบิตังเอเรจันนัมปนิดังเอเดน่าทุสีน่าโตทีมอด ถ้าก็ยังหน้าปกติกูยิ่งจะพิจารณาสักหนึ่งที่มาอายุยี่ห้ามาก็อายุยี่ห้ามเนี่ยนี่สิแล้วสอบยากันที่การทำมาก่อนยี่ต้องไปอยู่ดามนาตันทางลีน่ะนิกามีโนกรมาตันนั้นกรมาเมียพยายามตานามาเร็กรมาตานามาพยายามตานามาเขามนาตันทางละ ที่แกกูใครมาเรื่องสิ่งใดต้องไปอยู่ด่าโจซาอาทูจาร์เนี่ยปกุริฮะในการมีโนตุรุตันนามาชีเรกิลิดาริกูเพชรชับเจนัยเนี่ยพอดีเช่กูเดชาเซนราจีเนาะแล้วสอบยาตาดนารอนเนี่ยพอยูรูเดรุยเลยเจ้าหนี้เนี่ยแล้วลูกเจ้าหนี้เรียกใครมามันน่าตาจังฮะเลยใช่ใครมาเรื่องสิ่งใดสิบุรุ ใครมาเรื่องสิ่งใดสักคุณต้องกำหนดเป็นแบบนี้ว่ามันจะมีโจซาอัตโนมัติสุดเลยใครมาเรื่องสิ่งที่ว่ามาเป็นแบบนี้ว่าอย่างโจซาเมสุดเลยใครมาเรื่องสิ่งใดไอ้ที่ใครมาเรื่องสิ่งใดเนี่ยต้องไปอยู่ด่าสุดสนิทจะนิมันละมันจูบ้าอัตโนไลเมสุดเลยสิบาเจมันเลยในการมีโนกุฎานามาจีเดลาวาโกเลทุบยันไนเมทอดาโกเลทุบยันไนเมโมฮาโกเลทุบยัน ก็แต่นามาโนบะโนดามอริชีเนี่ยทุกยุคในนามาเขาทำเว้ยแล้วแล้วกูทุกคนยังไงกูทุกคนยังมองกับกูมือเรามาทำอะไรดีเลยจะช่วยเนาะถ้าสิจูดันเดนโนลาบะเจ้าเนี่ยสุดที่เราสิจูราเวโคยูนี่ดีเลยทุกคนยังไงกูมาเก้าเนี่ยอันนี้ทำงานดีเลยไม่รู้เก้าเนี่ยรู้รูปเช่นขนาดนี้จังมานาจีรามาเก้ามีไม่รู้เก้าเนี่ยรู้เช่นนี้จังแต่เราก็ยังสิเทมา ที่ส่วนยืนนี่เนี่ยว่าวันนี้อะไรสิ่งนี้คนยืนเรื่องอะไรอ่ะอวมมาอันนี้สิ่งนี้เป็นอะไรสิ่งนี้อะไรอันนี้สิ่งนี้กูสัตย์ยานเนี่ยยืนเนี่ยพูดเชื่อไปแล้วอันนี้สิ่งนี้เส้นใจเอาเล่าจ้าไปไม่รู้คุยสิ่งนี้มาโนบะโนดะโมหะสุดเลยอันนี้สิ่งนี้สิ่งนี้เลยข้าจะรู้คุยมันชอบมันก็ไม่ดีแต่จะมาดูสิ่งอันนี้สิ่งนี้ขนาดกูเรียกมันสิ่งทุกอย่างสิ่งนี้สิ่งนี้ดีเลยจ้า เราว่าจริงๆอายุเนี่ยด้วยเนี่ยเราว่าเช่นไรจ้าเนี่ยสิ่งสุดที่อันเนี่ยด้วยเนี่ยสิ่งชั่วไรจ้าเนี่ยอายุเด็กกูมันไม่ดีเลยมองอะไรเลยเช่นไรจ้าเนี่ยมันมาหน้าเรื่องเช่นไรจ้าเนี่ยสุดท้ายเนี่ยเป็นเชิงกงเนี่ยสุดสิ่งอันนี้จริงที่ได้ไม่ใช่พอเรียนตัวเด็กนี่ก็รู้ไม่รู้แล้วสอบยาตามนารอเรียนมาไม่คิดว่าเจนเดียร์เช่น ใครมาเรื่อยสิทธิ์เนี่ยใครมาเรื่อยสิทธิ์เนี่ยชูซาอัตโนไลเดะข้าจารุโลกาลีกุลเลทบยันไนเนี่ยรอดาวุลเลทบยันไนเนี่ยโมฮาลีกุลเลทบยันไนเนี่ยกิริดาอันนี้จีริกุลเลสิจอบยันไนเนี่ยสุรุแต่แกสิ่งเจริญปุกุริกว่าอย่างว่าอย่างแต่แกสิ่งเจริญว่าอย่างสินาริโกกราชมาโมกลาโนทิโกกุริเราสมา ก็ว่าอย่างดูดันมาจิ้มเจ็ดเอ็งกุลีมาลาลูกเบจิโอเนาะเอเมดันสมัยนี้เรื่องบ่าวยี่ดีกุลงอารมณ์ยาใช้เปลี่ยนไปหรอตุนันนามาชีเรนโนบารีโนดารีโมอารีมามานารีก็นุสิจอบีหรอทบยันไนเกลูยานาสัญญาจิ้มเจ็ดว่าเลยยานาสัญญาจิ้มเจ็ดว่าเอร่าคุณเจ้าละยานาปกุศลกุตันนามาชีเรนคลีดังทบยันไนเดทบยันไนเดข้าเจ้าละมาเชื่อเดือดสิ
Nibbana ayobhyubhiyo, te patipata amatam vikesham. Amatasura, mateya amyayin nibbana ayobhyubhide akama. Jyautin yautaite asinnegu yaushi tvangyane sura. Nibbana asinnegu tiyaru tiyamyate gu yajare lukkilu gyora, no? Oh, se inguli malaruji, sumai nire bhuva yidikuva nibhiro, tkego lungva sinje viro. The Gago Yadin Yadi, the Yadu Diamyago, sometimes on Yashi Biro Dwajani, Yashi Biro Dwani. I don't know Yashi Dwani Dwajan, but who Judy Kaza Arozo? Lada Buddha, Negute, Bozabana. Buddha Sala. I don't know Yadwalu. See, Yana Shinyadina. Go Yadhari, Radapu, Chanago, Kanzaja. Radhapu Chandago, Kanzare, Sura, Pelu Kanzara, Le Twiji Jaya on. A good ponyro de really. Yesigan Yene Ayo, Naga Jare Ayo, Magone Jara, Magone Jara, Javi, and now Jara, and now Lilushi, Sichana de Alessida, Sichana de Alessida. Totu when Nakama and Nayararu, Kanagua, Chibriya Raru, Liaga Leare Ayo Niboma, Kauna Solution. Kaune, nobody chit them, Kauna, so you don't have chit there, so that a needy time you read and thought he died. Pama Matilu, Sika, Trilusian, never a gong soon at the new way thought Oh, Yana Boguri, Radapu, the Baba, Winsavi solution. Eddie, Yazi Nana, Leaku, Surari, net, Chitri, Ioni, who something like be there, Kama. Say, Jera, Nebido, we bother not Jensen, think how that the area, a jiku, maybe now so much. Maybe I go, I unite a rather full, say, Paula right hand and a giant, think I had a yari let show ye need a Uzia Pinzi Azure, Uzi Pinzi Dade, Kilinari, so I let a Kuma machine, the Keku, and Yetago Yashibio, Kanzani Jane. Every chain they have love calmness or a Sedati. Logama singing need a Ludiama. A moja got a chain lima, do block Chana Malechibo. No need to send you need that book with Yaha, if you are a chima, Alan Babe and Wabi Bula. E Yana Boguri Jaro. The Baba wins a like this solution. Say ye, Busan Yenotari, the cool Baba Shivene, and Yajako Kansaya. Edenu Kansaya de Kama, a Kumanja, the Jada Mamma Shivude, Tajamuru, Lata, Buddha, Buddha, a car jingui, a Kumja, Mashivene, Lata. Tiaru Diamago, Yashi Biro, Nebude, the get say in Ninjamu, Neva, Yadamu, Bozamana, Kansajayade, Maza Biroji, Poyo de Re, Madame Lamwe did Hoga. Edelu, Ninjago, Kansabiro, Ninaya Lalasa, Meninang. Kosegoa, Nera Pulaunia, no? Oh, Yana Boguri Jaro, Lada Baba, Kansani Biso. Say, I own her neighbor, my Say, God, neighbor, go back. I own you, Peter Nero. Chipian needed, then Caradia, they got it, we got it. I don't want to say, I'm a damn, yay, Peter Nero. Edelu, yay, needed. Tito, yay, that day. A go, jam, machine, and a yala, absolute. I'm a damn, yay, and yay, neighbor. Oh. Plata Baba wins up, you know, Nijare, Yana Bugu, Ho Yi, Dwiri, Yasamia, Top of Yom. Top of Yomio, Itambi, Tangi, Retanam Banitan. Oh, Yana Bugu, Rusure, Ria Tangama. Nidesia, Gaune, D. Check, D. Ko Yi, Shinire. Eddie Man, not the hours, so I doja, Edina, Dissina, Doti, Motu, Tadoari, Chana Java, Dilumida, Dissasura. No? I don't know this as so James said. Vizuka Suri Gani Lumya Biro Dwanane. The get Ria Duros in Ego, I will give you this as so good, this as so legal, yes, and yeah, all. Get not a good chija also. Not all, yes, of Yaga, horrid. Zetaina Kilo, but away the Dothia. Sadobi, what day he Adam Pagamio. The two Baman Daburi Dam Varabi, Yori at this Sani, Awisa Padadi. Idambi Dangi, written number Nidan, Idina, this is
ตัวที่ขอดูยันนั่นเด็กกูไม่อยากได้ยังไงยาวเจ็ดทางหัวตัวเลยบอกเนาะเจ็บปีเราดีได้เวลีดีกูนั่นเลยบอกนั่นเลยปีเราดีสิเนี่ยอย่าเจ็บปีเราที่สั่งส่งนี่มาสุยเบี้ยอันเดียดีกันน้องยาวนี่มาบ้างจีจะใช่นักขี่เราปัจจุบันดีดอสตูบีวันเดียดี จะใช้หน้าขี่เราปัจจุบันดีต่อตีสตูบีวันเดียดีอาตมากันตู้ประมาณนี้เนี่ยเจ้าละยี่จีเดมาเนี่ยปัจจุบันดีต่อสัมยี่จีเดมาอันนี้จีใส่ทางเชื่อว่าดาวเลือดสีเดียวเด็กอะไรมาเด็กอะไรนี่กูอันนี้จีตู้ปีเราใส่เป็นรู้มาเชื่อว่าเราดีเด็กอะไรก็ไม่มีส่วนรู้สิเส้นนี้ได้ใจปีเราเพื่อนเนาะ เส้นนี้เป็นรูดูวิดูวิอันนี้จีใส่ทารุจีจีใจกันนู้นลุ่มยังเอ้าเบี้ยวนะปัจจุบันดีดอยี่จีเดมันเนี่ยใส่ทาร์เองด้าขี่ลาลูกคอเด็กทารายจีเอรีเอ็นด้าขี่ลาสุดเลยทารายจีสตูบีวาดีอัตตาเมกันเบี้ยวเอเยลีเนี่ยนักเชื่อว่าการใจใจดาวเมกันใจใจนาวเมกันใจใจยาวเมกันนานละเอเยลีเนี่ยนักเพลินดีใจใจ ไอ้ที่ใครไงนี่ใส่ทาร์เลยถ้าใครนี่อะลงมาไม่ยังไงมูลุกที่ลงอยู่ตู้ประมาณถ้าใครนี่เนี่ยเชียวแล้วไอ้นักขี่ลาสุดอันนั้นมีวิสิทธิ์มีโอกาสใช้อันนี้เนี่ยใส่ทาร์จะคู่มีโอกาสมาหน้าอันนี้เนี่ยใส่ทาร์จะคู่สิไอ้เราจะรออ่ะพอมาเสียดาวมีอันนู้นสิยี่จีเรามาเนี่ยเสียดาวตัวเสียดาวสิยี่จีเรามาเสียดาวอันเนี่ย อบอมาเลยเว้ชิดดำอันนี้ไอ้รู้มีเวงะไม่ได้มาเน็ตเด็กบ่ไอ้รู้ล่าใส่ทาร์เลยไอ้นักขี่ล่าสุดเลยที่ใจงูจีเรียเลยเว้ไปรู้เอาเขาเนี่ยสิ่งนี้ก็โน้ตดองไม่ยากไหนมูใครมาเนี่ยรู้เยอะอ๋อลีลีใจอยู่เนี่ยรู้เรื่องมาอยู่ไหนเด็กบ่จะอุบมาเนี่ยยังจะสอบยากก็พอละไอ้ที่จะกระไรนี้ฮะ ยี่เรามาใครไงใส่ทาร์เลยถ้าใครนี่ฮะไอ้ยันลิ้นยันนั่งกับที่มีท่านนั่งมองในนี้ด่าต่อเลยเว้ทุกการใดยี่เดียวเราใช้ยี่ยันยี่ไม่ใช่ตลอดเด็กตัวเราเขาเนี่ยใส่ใจฮะเนี่ยเราใครมาเนี่ยจะทุบมันตั้งบริษัทวราบียอดอริยะเทศน์นี่เอาไว้สัมปันติยศอบยาฮะจารุมุกเรอริยะเชื่อกูยูดัดเด็ก เดี๋ยวก็ธรรมเรียนดีรอดแบงก์การุสเลยดีที่สามลีว่ากูอดีตเนี่ยเนี่ยทีวีพิเศษตอนเด็กมันปกติดีกันยี่เอ็บยี่เอ็บยอดที่สามลีว่ากูอดีตเนี่ยเนี่ยไปไม่ไหนเนี่ยตีทาร์เลยตีทาร์มีพิเศษตอนเด็กมันปกติคนนั้นก็เสียใจใครมาตัววิญญาณยังไม่ใช่กูรู้สิเนี่ยจะเราไม่ใครมาบุญเนาะ คนดูว่าลาสวยอะไรห้องโน้นเนี่ยบาดอะไรที่ดูว่าลาสวยอะไรห้องโน้นเนี่ยบาดอะไรที่นี่แค่บางทีพวกเราบาดาลุมีขันท้าวิมานุสาลีจะเท่าเนี่ยเลยที่บาดากู้ตัวนั่นสิเนาะเพราะฉะนั้นเลยจะต้องไปไล่ทันเลยบาดากู้ตัวเนี่ยปกติสิมาใครมาบุษเลยที่เจ้าชิวจีเจ้าก็อะไรลุ่มขันประมาณนี้มีอะไรเดี๋ยวมาก็ได้สิเด็กบ่ สิบวันยี่สิบสี่วันยี่สิบเอ็ดคู่สิบวันคู่ยาวมาใครมาบุ้มไม่ใช่เอ้ยวันนี้มาจีเจ้เป็นเจ้าดาวมาลูเนาะเป็นเจ้าดาวมาลูแต่สาเหตุก็ไม่สุขเหงาเยอะเช่นเดียวกันเลยเรื่องเรื่องนี้เนี่ยมาทางคู่ยาวตัวจะได้สิเลยเอ็งอะไรอะใครมาบุ้มไม่ใช่หรือลูกเชียร์หาลูกคนอะไรลูก ถ้าใครนี่ก็ยี่เรื่องว่าใครใครมามาใส่ทาวิสุยเส้นนี้ที่เขาเนี่ยน้ำมันเนี่ยปักปีส่วนนู่นดอกมาที่ใจหาเจ้าดำมองกูอันนี้อ่ะปกติเสียใจฮะเนี่ยอันนี้ลูกใครมาตัวบีลูกยศกูรู้เส้นนี้เสียใจจังมั้งใครมาอู้เรื่องยี่ยงนี่เลยโอบาดาเสียลาบีโรโอบาดาเก้าเนี่ยส่วนป้าตัวยังที่บาดาตัวเก้าเนี่ยส่วนป้าตัว ตอนนั้นในตาเรามาตัวจีโนเชนเนาะสาลีจะเท่าไหร่เลยบาดาเปล่าตัวละทำไมในตอนนั้นเลยบาดาเปล่าตัวนั้นยายสิ่งก็เอร่าบาวจีอะไรนั่นสิที่เนี่ยนี่เนี่ยใครมามุ่งมั่นสิบุษราบุญตอนนั้นผมเชื่อตัวเรื่องปกติจ้ะเราเราจีเรื่องอาการอะไรเนี่ย
ตัวสอบชายาบิมันตัวเดียวบุกุริเอสัยจ้าใครมาว่าบิจิลิตูรัมบัตถะสุเรอัมบัตถะตูระอัมบัตถะเอริบุกุริยามะยศอบยังกะบุกุริยามะอะไรเดชยามะอะไรขันเจอรู้พยาเตียนนายนตัวเดียวมันเชิดบ่คนละสัตตาริติสานิ เจ้าเรียกติสานีอวิสสะปัตติติสานีว่าอุติตัวเองตัวเดียวมันเชื่อตัวติสานีว่าอุติตัวเลยตัวเดียวมันเชื่อตัวเนี่ยปกุยศอบยาเนี่ยตัวเองอันนี้เส้นบีโร่จันจวบมาจากกี่เมื่อศอบยาเนี่ยแสดงเนี่ยมันนักการพันเส้นบีโร่ตัวเองบ่ยาวอ๋อไอ้ที่จันลันนี่เชื่อ พยาก็เดียหอบีเส้นตัวบีโร่ดิครับพยาก็เองกูเปลี่ยนจวดละองค์สันเล่าถามเอวอย่างเดียวพยาเปลี่ยนจวดละเลยพยาจวดละเลยสิพากูเรียนเมตยาหอบีเปลี่ยนจวดตัวละพยาบอกบีโร่เองเปลี่ยนจวดเองเปลี่ยนจวดละเลยสิเอริมาพยาอยากส่งท่านเลยมันนั่งกับเจ้าเลยตู้รับบัตรไทยงาคนนั่งกับโคตรทางเรียนเดียมาในลุงงาคุเปลี่ยนห้อยในลุงนาเรื่องเดียว อันนี้สั่งลูกเจ้าให้เด็กเกี่ยวกับอันนี้สั่งหมอกูอะไรอันนี้สั่งทุกข์ลูกพ่อให้ได้เลยเกี่ยวกับทุกข์หมอกูทุกข์ในชีวิตเรื่องเราจะมีรับเจ้าจนลุล้านเลยสิแต่มันปกุศลจริงว่าพยายามกูได้ลาบีรับเจ้าหนีเด็กทุกเสด็จมาติดเจียงก็มาไม่พอตอนนี้มันปกุศลจริงจริงด้วยจ้ะขัดเจนนี่ไม่ไม่เลยเด็กพยายามสุดาลงวะสังหารดีลงเปล่าไปเลยมาเจ้าได้ผู้ เออหน้าสีลาบย้อนนี่นะเต็มไปด้วยเรื่องไม่ไรจ้ะเออมันน่าจีบเช่นนี้นะโอ้มันน่าจะพยายามส่องวิโรตุระบัตถะโอลาบิโรเสียหัวตัวเด็ดเสียดีกันนี่ดีโรโอยุ่งจีเล็กขนาดนั้นตัวยุ่งจีเล็กขนาดมันไม่ใช่อ๋อแต่ลาบย้อนลาจูซานเองโอ้เออเราต้องอะไรบ้างตุระบัตถะก็บาบย้อนอะไรแต่เลยเลยสุรุษีมันน่าเต็มรูดียวกันนี่ลาบิโรงาอูดีลูกย้อนมันสุดเนี่ย มันน่ะบางอย่างชาวลาวเจ้าดังมันง่ายสิฮะตรงนู้นบางเขาดูง่ายใครเมียตัวอะไรพวกผีผีเดียวพอปุรุษเนี่ยจะรู้อันนี้พี่น้องเนี่ยนี่ทำชีพอะไรอย่างเงี้ยตัวพี่สุรุษีมาลาเดียร์ได้กูบอกมาอันนี้ใครมาตัวพี่ถ้ากูสุรุษานะอันนี้ใครมาในเนี่ยนี่ถ้าปุรุษเนี่ยมันชีไหนบูเดียวเจ้าก้องยิ่งป้าก้องมาเลยพี่สิแม่เนี่ยป้าก้องมาเลยแต่เจ้า จะเทินจะขี่รถไปถอยดีจอดตีอ่ะสุดเดียวไปว่าเดี๋ยวอัตตาบกับบีโอจะทุบประมาณตั้งบุรีตั้งวรามิยอริยะเดชานิอวิสสะปัตติอีรันบีตั้งเงินเรื่องนั้นเป็นดังอีดีนั้นตุสีนั้นตัวที่พอดูแล้วเดี๋ยวว่าบอกว่าอีด้วยอ่ะใครมาตัววิโดดิลูกย้อนเนาะแต่ละเดียห์ใครเนี่ยตัววิเอริใครเนี่ยตัวอะไร นี่เดี๋ยวสิยาเยรดาหาเวลามาจำบูชิลาบาลีดีมันรู้สึกว่าสวัสดิ์เจ้าแต่ตัวนี้ฉันลำบากดีแต่ตัวนี้ก็ยังไอจีด้วยกูอายุยืนอยู่ที่สันสูงเลยสักพักถ้าบุเรเบยศอบยาเยดีข้อจ่าเจกุเรเบสักจาวลากรีดจะได้มาชีเรนนั่นเองแล้วขันทามี ถ้าจะมูดีก็ถ้ากูยุ่งไรท่านได้ใจเนี่ยดิสซาเด็กก็สู้ไรท่านได้ใจเนี่ยสักจะเอาละกรีดจะได้มาชีเรนนั่นเองก็ต้องดิดูเรนี่เนี่ยแหละพยายามเรนี่ว่าสันตัวนั้นเนี่ยป้องนั่งง่ายจอระถ้าเรนนั่งนั่นดีนี่เนี่ยส่วนนั่นสังเกตเราไปชีเรนเนี่ยน่าเราไม่ชีเรนเออเอ็มดามะพยายามตัวเนี่ยเอ็มดามะอันนี้ต้องไม่ชีเรนหมอเนาะที่เขามี นั่นคือเมื่อสัปดาห์ที่ผ่านมาเนี่ยอริยบุคคลเนี่ยพัฒนาเลยที่อริยติสานิวิบากวิญญาณดิคำบีรับเป็นยีนัตุเรติดานิเกิดสาบิเจมันดิบุตันปัมปะดานัตเดโมอัตมะมารียันดิอิดามิตังเกิดเดนนัมปนิดังอิดินัตุสินันโตติโมตัวเดียวกันปุ๊บตัวเดียวกันก็ต้องมีสิ่งเดียวเอกาบิซีส์ ปริตรีมิวสิกจะคู่เวชีเดนเราถ้าจะบอกว่าเวชันเนี่ยจะบอกว่าพี่ในบางอย่างอันนี้ตัวเดียวกันจะมิว
ก็หลังก็หลังตัวเดียวกันสุดาเนี่ยจงนับว่ากันในวิโรชอบว่าที่อ่ะบอกว่าเด็กคู่กันในบอกว่าเด็กคู่กูปีเรามาในบางจุดไปปกุในบางเวสัมไปปกุแล้วเด็กก็ตัดเด็กขัดดูปรมาตัวเดียวกันรู้สึกนะบอกว่ามาอันนั้นจงคนจริงที่อ่ะบอกว่ามาพิบีเรนเอามาในบางยามไปปกุเอ้อดีเนี่ยมา ตั้งแต่ขั้นดูปรมาตย์ตอนเดิมทุกบัวนั่งตรงคนบัวชีอมันตอนเดิมพิมพ์อะไรบอกกูยังยี่ดูอะไรเนี่ยประเดี๋ยวเนี่ยสัมยาที่ขั้นเอาข้อเอริมาเยอะอะไรอ่ะที่สานิกวิบาวยันดิคัมภีร์รับปีนี้นะตุเรติดาดิคัมภีร์รับปีนี้สุดาเนี่ยสัมยาอุปยอระคัมภีร์รับปีนี้สุดาอัลลอฮ์เลนเนตเตอร์ดิญญาชีเดเนี่ยสัมยา เจ้าสาวยังยังอ่ะที่ตามอ่ะพ่อยังยังมีอุโมงค์เลนเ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 นทุเรียนที่ไหนเนี่ยยังมีอุปยลูกคัมภีร์รับปัญญาลูกจอดเนาะเลนเนเนเนทุเรียนที่ไหนเนี่ยยังมีอุปยลูกคัมภีร์รับปัญญาลูกจอดเนาะเลนเนเนเนที่ไหนเนี่ยยังมีอุปยลูกคัมภีร์รับปัญญาลูกจอดเนาะเลนเนเนเนที่ไหนเนี่ยยังมีอุปยลูกคัมภีร์รับปัญญาลูกจอดเนาะเลนเนเนเนที่ไหนเนี่ยยังมีอุปยลูกคัมภีร์รับปัญญาลูกจอดเนาะเลนเนเนเนที่ไหนเนี่ยยังมีอุปยลูกคัมภีร์ร
ตัวเราเนี่ยที่สัตย์ยาดีมีมิตรนั่นมาชนิดชาชามเนี่ยมาผิวทาร์เรลุติลุกยอนเนาะที่สัตย์ลีวังกูไปไปในนั้นที่ทาร์บีสโลเรนเอริที่สัตย์ลีวังกูไปไปในนั้นที่ทาร์เรปุกวามดูแลลุสุนตัวเดิมปุกุเบกูรู้เส้นเดียวกูดามยานยานเนี่ยเราที่กองที่เลยเนี่ยอ๋อกูดามยานยานเนี่ยที่กองที่เลยเนี่ยภาวนาไม่ยานยานเนี่ยที่สัตย์ลีวังกูไปไปในนั้นที่ทาร์มาหูเดียว เอเรนุตีทาร์เรตตอนเดิมบอกกูจะอู้ฮ่าเกิดสาบิดีฮันดีพูดนั่งประมาทตั้งแต่อะไรมาพี่โอพี่โรตาลีตมีรีเนสีว่าอุซารีเนสตั้งแต่อะไรมาอัลลอฮ์อัลลอฮ์พี่โอนี่สิองน้องนั่นเจ้าอัตมาบารีอันดีชิบว่าดูเป็นความจริงกูรู้สึก ปริตรีเป็นเรื่องมาเชื่อคุ้มยาวปริตรีมันเหนียวหรือเปล่าคนบ้าเนี่ยไม่รู้สักคำใดเลยเนี่ยเนาะเชื่อคุ้มยาวเพราะว่ามาปริตรีมันเหนียวบุคนบ้าเนี่ยเว้ยเพราะว่าสมแต่เป็นปุ๋ยเพราะเราพี่อันนี้คนบ้าเนี่ยไม่เจอเราดูท่าเดียวเนาะเชื่อคุ้มยาวเพราะว่าอยู่เอร่าฮาเลเวชูชาเนี่ยยืดด้วยเด็กคุ้มเว้ยตอนเดียวกันปุ๋ยเพราะว่า กันตาบีดาเจ้าด้วยเพราะว่าสุราก็คุยด้วยเดือดเลยอ่ะแต่กองเทนนะโอ้เนื้อสัตว์ยังไงเนาะเพราะว่าโอ้เนื้อเรื่องเชื่อใจเพราะว่ากองนุ่มดีเนื้อสัตว์ยังอุปมาปีธาระเขาเนาะเนาะไม่ใช่เนื้อจีฮะยามันนั่นนะมาบูเนเนลี่เลนนั่นนะเว้ยอันนั้นสุราเจนจูดูเว้ยเพราะว่าหาเลยเว้ยเชื่อเลยอะไรกว่ามาเมื่อกองนั้นมาบูดูเรื่องอะไรเมื่อกองเรื่องกองเลย พออีกตัวก้าวเดินในเวลาเดียวกันก็ว่าได้คุยยากทารุณบุกว่าพาไปเชื่อที่พี่เรียกโอลาเร่นานาเร่ตียาเร่ท่านนี่เป็นสมดามาโมลาแต่ที่บอกว่าเวชีพีโอเจนอาเจนตีเจงอันนี้จอมากาลุยยากนะฮะสมตีเจนเนี่ยสมดามเป็นบัวสุรเป็นบัวมาก้าวเนี่ยบัวไม่ใช่เนาะเอเดจาวลุบอกว่าฮะตามอาเจนที่เส้นอาจีไลน์เป็นสุรเชนเป็นบัวมาสมดามก้าวนามใช่ เพราะว่าเรื่องอะไรเด็กกูดูรูปารูดันเลยอันนี้เป็นเพราะว่าสุราดอกเพราะว่ามาเก้าหน้าไม่ใช่กูเลยแต่จะบอกเรื่องอะไรตัวเราเนี่ยจ้ะเราตอนเด็กมันปกปิดตัวไปส่วนชิคุมยาบัวอันนี้เราไม่อยากอยู่เราบุญหลวงปู่ตั้งแต่เด็กพี่เอาองค์เนาะชิคุมยาบัวที่เราไม่ได้เราคนบัวน้องสาวแม่ที่เราสูรเอร่ากูว่าตัวเราเนี่ยทุ่งชาเจ็บเลย ไอ้ที่ทุ่งชาเจ้าฮะไม่ได้มองยันเดียร์นานเดียวเช่นนี้ไอ้เด็กน่ะที่สี่น่ะตัวที่หอดูที่สิ่งเอาสวยอะไรมันเนี่ยสิ่งเอาสวยอะไรตัวเดียวกันฉันจะว่าสิตัวเดียวกันบอกกูยังคงยิ่งกูมีความบิดอันที่สามที่ห้านี่เนี่ยสวยอะไรที่ห้าเนาะที่การอะไรกูยืดแต่งยืดแต่งตัวเดียวกันบอกกูยังยืดด้วยดีบอกบอกจังลูกอาจารย์ ยศวิญญาณลิ้นเนี่ยเด็กยันชิมชิดเอาบุญเด็กยศวิญญาณเขาจะทำเรื่องที่สัตย์ยาดีมีวิธีนำมาชินชาติลาอุจจาระอัตถบีนำบุกุริฮะ
เบลเวบัวตันเนี่ยเรามาเบมอเปียวปยานนิพพานสิกามุสิกุเมียวบัวที่เบรอมาตันเนี่ยเรามามณีจาบาหูจาตอดะมันพุ่งเยอะอิจิตุยตะคุอิมันโนตะกาโหสวดอจองตัตตะวะริฉันตะจาบาลิติโลสุตุเมแล้วตะกาตอดะวันปกโกเนี่ยปัตตะปิรออิจิชินตะคุเยอมุโลอะหาวุตะทัตตะนะตัมมะรายะเตยะตุธรรมะสิหิตะบวรณิ ตักกายะเดฐิวิสิกิสิเตสะตีละปะทังวาปิยะติเกสิสตุหะปายิหิสะเวปะโมโตสิสสะวิธานานิอัปปะปะกาโตอิรัมมิตังเกระตะนังปะนิตังเอติณะทิสสินะโตติขอตุทีทีกองยีโกเลเวสินสาปิรอจิตะหาวัตตะทัตตะนะตัมปะราทัตตะนะตัมปะราสะระบาเปียวละโตตัปปะติเมญญะอเมญเนเปสงวา ทัตตนะဆိုတာနိဗ္ဗာန်ကိုမြင်တာကိုပြောတယ်။နိဗ္ဗာန်ဆိုတာဒီတိုင်းမြင်လို့မရဘူးเนาะ။နိဗ္ဗာန်ကိုမြင်ရင်လို့ရှိရင်ဝိပဿနာရှင်းတဲ့ကိုကြည့်။သင်္ခါရတရားတွေကိုယ်ရဆုံးရချုပ်ရနိဗ္ဗာန်ကိုမြင်ဖို့ဆိုတော့သင်္ခါရတရားတွေရဲ့အပြစ်ကိုမြင်ပြီးတော့မှသင်္ခါရတရားတွေကိုမုန်းပြီးတော့သင်္ခါရတရားတွေဆုံးသွားတဲ့အခါမှာနိဗ္ဗာန်ကိုမြင်တာเนาะ။တောတဝတိမဉ္ဇဏ်ရလိုက်တ
Hari pejalai naik lelu solusi, no? Tiada tu jamazi jamun. Noda beri mesai kiri tu jalai dah. Dadana tambralu sura. Nibang gubermazom yene. Tu mautis saliva gubermazom yene. Noda beri menyani jalai dah ni lejai ne. Duloga matan yanga ni biro. Panar tiada su tomiu pejabi dapcete. Eraga panai lusin. Tekanya teiti. แต่การเดทที่สุดาข้างนั้นอาบ้าก็มาถ้าเกิดสิ่งเดียข้างนั้นอาบ้าก็มาไม่สิ่งเดียอัตตาอัตตาเย่ไปใช้บุญสุนัขอยู่ตัวบีโร่ยูสเวนเดียเนาะมาเย่เนี่ยดุยบ่ถ้าเกิดสิ่งเดียข้างนั้นอาบ้าทุกข์ข้างนั้นอาบ้าอุอัตตาลุเทนเดียเทงาไม่สิบุเอริไม่สิ่งเดียเทนเดียรวมบุคคลเดียร์เอ็มยังหาจัตตาการเดทที่เดียบ่เอริแต่การเดทที่อุเลเวเพื่อชาติไหนเนี่ยน้าวิสิกิสา เสียเดียดังไงคงจะดูดีมีบิจเนเรจเดียร์ดีแต่ผมมีบิวานเนี่ยพัฒน์ไปแล้วได้ดองอาณาจักรเขตนั้นดองอาณาจักรอุมาลาซาร์ดีโดยยมามูรีโดยยมานีเดวิสิกิสันเดียวเนี่ยเพื่อชาติไหนเนี่ยตีลาบดังว่าบิทาริกิสิสตีลาสุระทริสันตะกาวเนี่ยลีท่าอุตีลาตีเนียมาสวัสดิ์คุยส่วนใหญ่คุยเอลีท่าน้อยส่วนน้อยเอลีท่า คุยน้อยสุดละดูเรนเนี่ยมันจะนิสัยเดี๋ยวดูเรนอารมณ์คุยเนี่ยน้อยเนี่ยตีนี่จ้าแล้วเออน้อยก็เอาเนี่ยเลี้ยชาไปลูซี่ดูเจ้าเสียดาวมาลูน้อน้อยเลี้ยไปชาวตัวละโอ้เลี้ยไปชาวตัวเลยยีไปลูเต้าเด่นน้อเอ็งอะไรกูสาวไปลูสาวเด่นสุดละอารมณ์ดีดูเย่เลี้ยชาดีกูตีลาลูกคอยเอรีเย่น้อยเย่เลี้ยชาได้ไล่ลูกทางกูวัดดาลูกคอย เข้าใจเลยคุยเรื่องเงี้ยอยู่อเมริกาตีละคุยเรื่องเงี้ยอยู่มูได้ไล่ไปเราลบผู้ใส่เข้าใจดังกันว่าจ้ะบางทีเราเอเดลูลบเราสโลสโลดาเราหน้าเจนเจนเนี่ยคุยเจนเจนเนี่ยเราเจอแล้วพอบางทีเราเอเดลูลบเราสโลสโลดาเราหน้าเจนเจนเนี่ยคุยเจนเจนเนี่ยเราเจอแล้วพอบางทีเราเอเดลูลบเราสโลสโลดาเราหน้าเจนเจนเนี่ยคุยเจนเจนเนี่ยเราเจอแล้วพอบางทีเราเอเดลูลบเราสโลสโลดาเราหน้าเจนเจนเนี่ยคุยเจนเจนเนี่ยเราเจอแล้วพอบางทีเราเอเดลูลบเราสโ
ตัวนั้นเป็นชิดตัวลูกศิษย์เพราะที่ตายแล้วเสร็จตัวมีอยู่มาแล้วว่าเพื่อชาติไรไหนดีขณะงาว่าผมมามาหนีเลยอาจารย์สุเรตุยเลยเพื่อชาติไหนเนี่ยตอนที่อาจารย์สุราเลยเกี่ยนตัวเลยคุยจีนว่าเจนสุเรตุยมาอยู่เนี่ยเจนี่ผมมามาอยู่สุราตัวนั้นมูสุราเลยตัวนั้นมามาชีโร่ถ้าเรื่องก้าวที่จะได้เกิดสิเป็นชาติไหนเราเด็ดร่างก็ โลภะตัวมันไม่ใช่หูเป็นชาติเราเด็ดทอดะตัวมันไม่ใช่หูเป็นชาติในนั้นเราเอาเปลี่ยนทันในโมหะตัวมันไม่ใช่หรอกที่เราสรุปเลยท่านที่เกิดชาติอะไรกิริยาอะไรเนี่ยยายโยบานอะไรแต่ตอนเดิมตอนเดิมที่ไม่ยังดีแต่โมหะเราชิมาเลยสวดสินาทีบอกเนาะคือแต่โมเอเมดันชิมาดีด้วยจังคือ
ตั้งแต่ยากาปาลาเร่เสียอันยิ่งจีริเพชรชาติไรไงนี่สวาสดีมันจีริลูกที่ลูกพี่เอาเอริเดียริเพชรชาติไหนลูกสิบลูกโจเจสุริชีระเรื่องนี้สัตว์ที่สัตว์ฮับไปฮีจะเว็บบ้าหมดแล้วเป็นการไปตัววิลูกบ้ามารีเดียริชีระนะแล้วเดี๋ยววันที่เป็นการไปเด้อ สตูฮีไปฮีสักเว็บบ้าหมดแล้วไปเลี้ยงของอะไรลงวันตัวตัววิเพื่อว่าไปกูเปลี่ยนใจไปอย่างตัวมันไปกูจ้างสิไหนเนี่ยคิดในใจตัวมันชินอ่ะคือสุดเลยแล้วจะบอกไปเด็กอะไรไปตัววิแล้วก็คือว่าศึกษาวิชาหนึ่งอภิปรายขาดตัวตัวมันไปเรื่องปุโรหิตมาสโลชินมันเล่าไหนนะสุดามชิว อากงเล่าไหนแต่ตอนนี้ว่าเช่นตัวเราเช่นมาเล่าไหนนาฬิกาเช่นลูกเด็กสุราไปรู้ว่ามันเช่นไหนนาฬิกาบอดีอับบาบาสตุตานามาเล่าดูตุจุลมูไปรู้ว่ามันพิบดูเอริลูมาเล่าได้เลยชาวมิวเลลีสิเด็กบ่เอร่าศึกษาวิทยาหนาฬิกาอับบาบาการุที่ยาชาหน้าชาวมิวไปรู้ว่ามันเล่าดูมันเช่นไหนน้อง ไอ้ที่ชอบมีโอกาสบาลีเราสโลชินถ้าไม่มีสโลชินเนาะต้องเลี้ยต้องการเลี้ยบีเราเท่าทันเราไม่ปวดหัวเองก็จะบาลีเรามาไอ้ชอบมีโอชอบมีโอเลี้ยบีจ้าท่านสิเด็กเนาะนั่นแสดงเลี้ยบีเดียวก็เอร่านั่นมันจะกับบาลีเราสโลชินยศว่าพี่อาบอกมาไม่อยู่ไม่ได้ไม่เลี้ยงจ้าสับร้อนมันเนาะแต่นั่นมันจะแต่ยังไม่เป็นแบบนี้ไม่อยู่ไม่ได้ไม่เลี้ยงจ้าสับชีวิต ผู้รู้เรื่องนี้จะรู้สิ่งนี้พี่อาโก้ไม่อยู่ในอุสระเป็นลูกหามีอยู่ในอุสระสิ่งที่ตั้งชื่ออาการว่าซะแต่เราที่จะสิ่งที่พี่อาโก้คุยมาไม่สิ่งหรอกท่าสิ่งที่พี่อาโก้เป็นเช่นสิ่งที่มีเรื่องมาโก้ไปเรื่อยๆว่าเราสิ่งมันเป็นเช่นสิ่งโอ้โก้การนี้ไหมจบไปนี้ไหมสิ่งที่อาการว่าเราขอดเนาะพี่อาโก้จบไปนี้ไหมพี่อาโก้ พี่อาชีมาเบี้ยวเนี่ยรีเบี้ยวนี่ไหมกูเอ็มมาเซนูโรกูเกิดทันพี่อาการเนี่ยเวียนรีโรเบี้ยวเนี่ยรีเบี้ยวไม่สนุกสิถ้าอาการว่าไม่ค่อยอ๋อตอนนี้มันปกติอย่างนั้นมันเล่าเราบุรีปุโรหิตเนี่ยมาทำยุบเจดีพี่อาเจ้ากันนี่ตัวอวีโรพี่อาเยาว์วารอชีมาเอเชนเลเอเนี่ยไหมเนาะจบไปไทยเนี่ยไทยไหมมองด้านเดียร์เรียกเจ้าเบี้ยวเนี่ยเบี้ยวนี่ไหมถ้าก็เล่าหนี้ดีเนี่ยแต่ถ้าทุกอาการว่าเราค่อยซีรีโรยาวเดียร์เข้ามา
ဖျားမြေတန်းနဲ့ဖနာကြီးစီးသွားနေတယ်အာဃာရဝလို့ခေါ်တယ်။ဟောဓာမျိုးတွေကကုသိုလ်စင်တွေမှာဖြစ်နေတုံးပဲ။တောတပံကျတော့ဓာမျိုးကိုမလုံးတော့ဘူးတဲ့။မလုံးတော့။ဒါအာဃာရဝ။ဓမ္မအာဃာရဝဆိုတရားဝဲလာပြီးတော့တရားနာရင်ကနေငိုက်နေပဲအိတ်နေပဲဆိုဒါဓမ္မအာဃာရဝလို့ခေါ်တယ်။တို့တို့တို့နဲ့လက်ကုပ်ပြီးစကားပြောနေရင်ဒါအာဃာရဝလို့ခေါ်တယ်။ อายุสัยပြီးတော့တရားကိုမနာဘဲနဲ့နေမယ်ကြောပေးနေမယ်နားလွှဲနေမယ်စကားပြောနေမယ်ဆိုရင်ဒါဓမ္မအာဃာရဝလို့ခေါ်တယ်။ဟောသရမံပုဂ္ဂိုလ်ကြတော့ဒါမျိုးမလုပ်တော့ဘူး။တန်ခါအာဃာရဝဆိုတာတန်ခါနဲ့ပတ်သက်ပြီးတော့မယုံမသိလောက်တာမယုံမသိပြောတာအဲ့ဒါလည်းပဲသောတပံပုဂ္ဂိုလ်ကမလုပ်တော့ဘူး။နောက်တစ်ခုသိက္ခာယအာဃာရဝကိုကျင့်ရမယ်အကျင့်သိက္ခာပုံမှာ ဟိုကျူးလွန်ခြင်းကျူးလွန်လိုက်တယ်ဖောပြည့်ခြင်းဖောပြည့်လိုက်တယ်ဆိုကိုကျင့်တရားကိုလေးစားဘူး။ဟောအဲ့ဒီအာဃာရဝကုသိုလ်စင်တွေမှာရှိတော်နေပဲတောတပံဖြစ်သွားပြီဆိုရင်မလုပ်တော့ဘူးလို့ဆိုလို့။နောက်တစ်ခုကအနာဂမနိယဝတ္ထုသူ့အနေနဲ့ပုဂ္ဂိုလ်မြတ်တွေလောကမှာလူတော်လူကောင်းတွေမကျူးလွန်တတ်တဲ့အရာမျိုးဆိုရင်သူဘယ်တော့မှမကျူးလွန်တော့ဘူးတဲ့ကုသိုလ်စင်တွေကြတော့ကျူးလွန်ကောင်းက
ตาเอริชาวคู่อ่ะจ้ะศึกษาไปทานาได้ตอดะวะปกโกริบะผิดไหนเนี่ยปฐมชาวคู่กิโลมะยะตะกะดุติยาชาวคู่ก็บาเลยเลยส่วนนี้นอกตอดะตะคู่มาพอป่ะตอดะวะปกโกหาติงคาระเตยามันเนี่ยเปติงคาระมะนิสสะลุมะมัดดอกอนิสสะนี่เป็นอกลงชินๆเล่นๆนี่เรียนตัวอ่ะนิสสะลุเปรอมะ Mama yuyin, mamiyin na wu. Tengkara diyaman na nyawu.
ทุกข์หลุดไปแล้วมันไม่เห็นมุผู้รู้เส้นนี้จะรอนิสสัลุเลยไม่เห็นนี่เลยทุกข์หลุดเลยไม่เห็นนี่ดีเลยโอ้ทุกข์หลุดเช่นยังมาเช่นมาไม่เช่นรู้ได้หมดโยนี่ถ้าบ่เนาะทุกข์หลุดอ๋อเช่นนี้จ้ะแล้วธรรมะแต่ว่าวันนี้มันยังไม่รู้นั่นแหละลูกยังไงอัตตาลูกไปแล้วมันไม่เห็นมุตามมาเช่นไหนนะตัวแล้วจะกลัวหรอ อันนั้นเรียกกันงามอยู่ก็เพราะมันจูงลงน้องมีแต่ดาวพิดาดาซาลุจิที่ลูกจิมุมิโอริกุเพราะมันจูงลงน้องแล้วจะกลัวบาลุสุก็ตุหะละเมงละเลนะตุลิปิสัมปันก็ตุหะละเมงละสุระอ๋อมีเมงละจ้าเมงละเอราเรโยยูจีบิโรถ้ากามาจีบว่าตุเตนในเดลุยูนะคุกิมาปูมิอาดีเรน้อง จะบังอุปยามเดียวจะไม่มาสู้ลูกปัณฑิตพยายามเดียวไปมาสู้ลูกอาจารย์สวยดีเนี่ยไล่บีดอเจริญาดีอาจารย์สวยดีเนี่ยไล่บีดอนี่ด่าดีก็ดูเหรอเป็นงานดีไปบ่เนาะก็ดูเหรอเป็นงานดีแต่เจ้าอาจารย์ที่อ๋อลูกเอ็มมาจะไม่ใส่ท่ารู้เพราะอะไรแต่เรียกก็ดูเหรอเป็นงานรู้คนเช่นเช่นจูบีจินลูกจินซาดารู้ ถ้าเรียกก็ดูเห็นแล้วไม่นะถ้าเรียกก็ตอนนี้ว่าพิจารณาไม่รู้ดอกทำอยู่เพราะว่าไม่รู้ดอกถ้าเรียกว่าโยงจีแล้วไม่ใช่ดอกผู้รู้เส้นนี้จะรู้เอ๊ะทำอยู่ดีเล่าเก๋เจริยาดีเชลูเชน้อทำอยู่ส่งเล่าจ้ะเพราะตอนนี้ว่าพิจารณาเรื่องนี้ทำอยู่ว่าไม่รู้ดอกรู้สมแล้วเด็กผู้รักตาดนารอกะอภิญญามาถ้านักกรรมบุญบุญอย่างปกุเพราะว่า ที่ยันต์อัลลูกันบอกกูสุนะชาติอาณาจักรมันเสียงโบราณตระหนักเรื่องมันสี่เดือนลูกสองสามเจ็ดตีก่อนอ๋ออารมณ์บอลอะไรเด่นชาวกูดูดีอ่ะชาวกูดูคอยแต่การจัดดีอ่ะชาวกูการรบารมณ์สุรุษีอเมตัมุกุเลยเป็นร่มมันจูหลงมูอภัตตะเด็กกังุเลยเป็นร่มมันจูหลงมูยานะตัดเด็กกังุเลยเป็นร่มมันจูหลงมูยศวิญญาณขันธ์กูมา ตัวเองที่กูเอาเนี่ยเป็นร่มมันไม่รู้กูเจ้าท่าสิเนี่ยยศวิญญาณขันธ์กูไม่รู้กูเพราะมันไม่รู้กูตั้งใจกูเลยไปเป็นร่มมันไม่ติดแควบูที่เป็นกูเลยกูไม่จูหลงกูหลุดสมองเนาะอะไรเลยไม่จูหลงอะไรเลยอันนั้นเรียกกันว่าไม่จูหลงอยู่ในมังกรกูที่เป็นมามีเด็กกิจกรรมอยู่ในกู ทุกข์มันเลวดอกสาระตัดยันเนาะเคลื่อนหายไปเช็ดตะคุบเนาะคนเราทุกสุรุ่งเรามีเอาใจเราตัวอายุสัตย์ยันเนี่ยสายตัวเลยแล้วก็มาจูงด้วยอะไรทุกข์ดุขะสิ่งที่เราไม่ดีเราชนะสิ่งดุบว่ามายาสิ่งอะไรฮะกูเลยลุกขึ้นลุกชิดเดือดสุดเลยกูสุดละกูยังอัดดาวเลวเดือดสุดที่เบ็บ กูรู้ลูกชิดได้สุดเลยไม่เนี่ยอายุสั้นถ้าเราพยายามฟังเสียงเลยสุดเลยตุนยานเราลูกชิดได้สุดเลยอายุสั้นอะไรอายุสั้นเลยที่คุณว่าไม่ใช่ได้ไม่ใช่อายุสั้นเลยเนี่ยปัจจุบันสิ่งอะไรคุณบอกถ้าเรากูรู้อะไรมาบูตุรู้อะไรมาบูจะเอาไม่ได้ชิดได้สุดเลยอายุสั้นเลยเป็นตุนความชีสุรุ่งอะไรหรอมันกันเนี่ยอายุสั้นเลยคุณชีตัวบีดูจะรู้เปล่าหรอเนาะเออ ก็ลงทะเลมาบุตรลงทะเลมาบุเจ้าไม่พิจารณาเลยมาหกบุทุกข์ดุขะสายสายเจ้าเดียร์ดีเจ้าหน้าพิจารณาเลยที่เราต้องได้มาบอกว่าเจ้าสิเจ้ามันเลยกูตัวมีดีพิจารณาเลยเจ้าเจ้าดูเจ้าอย่างเลยกูเพราะมันได้ขันน้ำชีพเราบุตรที่เราเปล่าละเอร่าเราสรุปเลยศึกษาวิธานาดีอัปปะปะขาดเอาชอบคุ้มยอมชอบคุ้มดอทานาเลยกูเพราะมันตัวจุลนิย ไม่ใช่หรอกที่ทำดีตั้งเงินเรื่องนั้นเป็นอย่างจะต้องได้บางบุญชีวิตจะก้าวหน้าเรื่องนี้ต่างหากใช่เลยเจริญนาจะมีอยู่ไหมเอริโดนอกจากนี้สุรายาจะเป็นอิจฉาที่สิ่งนั้นตัวที่หอดูแต่ว่าดีฉันจะจำมาสิที่ที่สาธุกาหูเลยเว้ยเสียใจว่าเราเกิดได้ยินชีวิตนั่นเองอารมณ์ขันยิ่งท้าจะมีดับสิ อันนั้นก็คือการบารมีสุดสิ้นเกิดสัตว์ที่ต้องกรรมกรดิปปะกันกายนาวาสาอุดะสิทธนาวา
อภัพปะโตตัตตะปริสราญาอภัพปะตะเดฐะปะตะหมุฏฐาอิดัมมิตังเกยระตะนัมปะนิตังเอติณะทิสสินะโตติหอติโตตะปังปุคคุหาเตตะคะเตยังโกเนนุ่นเนมหุฏฐาลีริมัตตะเมลุ่มมิราลีริชีติปะถ้าซุซุวาวายิอุเปียวดาบ่ฮู้เนาะซุซุวาวายิอุเปียวดาบ่ฮู้ตุมาอะกุตุผิดตาลีริโนเนเนชี นกก็เลยเปียวมิดาเลริชื่อมั้ยกุฎิเลี่ยวลงมิดาเลริได้ชื่อมั้ยไอ้นี่หลุชื่อหลุชื่อไปมั้ยสิทธิ์แท้ก็เลยเป็นจาติมิดาที่ชื่อมั้ยถ้าไม่รู้ที่ไม่ก้าวหน้าลุบไปตู้มาพ้งล้วนทาเมพ้งกวยทาเมชั่วแห่ทาเมสรแล้วอุ้ยลงออกชื่อพุทธเจ้านี่จ้ะเราไม่เข้าทางลุบเนี่ยลุบไปพ้งทางดูปฏิเสธเนี่ยสุบิ๊ดแล้วท่านเนาะ หมอดาลุบิดูไม่ได้สินะดูที่มาซိုးเลยดูที่มาซိုးอยู่เนี่ยมะกะอูหมอดาลุบิรอหุฏฐาลุบแท้อ๋องลุบได้ป่ะปุรุษินี่จ้ะรอไอ้ลุบอ๋อตะตะมาปกุฤจ้ะรอปิมุรกุจุลมีทาโลชิตุสิทธิ์แท้มาเบร้อมาพ้งมาทาอูเด้ขึ้นเปียวเสียมีบะทาขึ้นเปียวพี่รอวนชะขึ้นลิบพี่รอเปียวเด้ถ้าจะบ่อัพพะปะตอตัตตะปริศนา ตุลุกขะเนี่ยปิ่มผู้บรมมาพ้งกวยท่าน่ะไม่ใช่ผู้เด้บาเปิ้ลโหลไอ้หลุมาพ้งกวยท่าเราสิไถ่ฐปรัตตะโหดอัปปปัตตะไถ่ฐปรัตตะโหดคือว่านิพพานสุดะอสิมันตบาวะเตียะผู้เมียนท่าตุ้มผู้ติสสะ 4 ว่าบ่เนาะเอตัตตะวะปุคคุริจารย์บรรดาท่านลงมีต่อมาเวบรมมาบ่พ้องหมู่เด้มหุฏฐะลงเองพ้นหะวงคันพี่รอนอกถ้าไม่ผิดอ๋อจุษาเด้ถ้าหาแล้วเวตัตตะวะปุคคุริตัณณมาตุ้ยไหนเนี่ยเอมตะนิเทศเสียงก้าวเนี่ยเยรณะตะမျိုးเวผิดอีตันติตังเกยระตะนังปณีตังเอติณะติเสณะโสติหอติถ้าจะบ่รู้ตัตตะวะนี้ฉันน่ะจะบาสิตังฆะคงเนี่ยปะเสร็จพี่รอ အခုလိုမြတ်စွာဘုရားတခင်ကိုယ်တော်ရတနာတုတ်ဟောထားတာဖြစ်ပါတယ်ဒါကြောင့်မို့လို့မိမိတို့စက်မှတ်ထားလို့ရထားတဲ့ယရနာတုတ်ရဲ့အဓိပ္ပာယ်ဟာဒီလိုအဓိပ္ပာယ်တွေကိုဆောင်းနေဆိုတာအလုံးသိပြီးတော့ရိယသူတော်စင်တွေရဲ့တကယ်နှစ်သက်ွယ်ကောင်းတဲ့ယရနာတွေဆိုယရနာတွေရဲ့ဂုံကြီးတွေဒီဂုံကြီးတွေကိုသိရှိကြီးညိုပြီးတော့ဒါတွေကိုအာရုံပြုပြီးတော့သစ္စာတကားဆိုကြမယ်ဆိုလို့ရှိရင် มิมิเนี่ยมิมิปาวันเจมาจ่ายออกနိုင်တဲ့ဘေးရန်အန္တရာယ်တွေသို့မဟုတ်ကြာရောက်လာတဲ့ဘေးရန်အန္တရာယ်တွေကိုကာကွယ်မှာဖြစ်ကာကွယ်နိုင်မှာဖြစ်ပါမယ်။မြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့တရားတော်စัจ จ่ายออกละเนี่ยเบี้ยอันเนี่ยฤดูติสสารโสจิภิญโดมิแล้วช้ามั้ยลูกจุษาอัธุบิแล้วอริยะตุรมณีเนี่ยยาชิทาในกุญญีด้วยမျိုးโดดฤดูยาชิอ๋องจุษาอัธุจักมั้ยลูกสิทธิ์แท้มาอิมันพี่แล้วจิตจันจุกุอัธุไหนยะบาเสกุณตรี